사랑감도 떠버렸어 이제. 나무 팬이라고 지금 몇 사람이 지켜보고 있어요. 어디 한번 병어서 저리 가라는데. 야, 이거 병어서 저리 가라. 야. 맞아. 아니 힘이 어디서 그렇게 나오는지. 나무 처음 팬다는데 잘 펴는데. 아이고, 마님이 나무 패는 거야? 돌쇠가 패는 거야? 돌쇠가 나무 패는 거지? 또 오빠가 팬다고? 아, 참. 오빠 나무 패는 거 다 구경하고 있나? 실력을 보여주는 거예요. 와. 졌어? 와. 다 패고 가라. 패. 스트레스 다 그냥 나무 패는 걸로 풀어. 그렇네 이거. 재밌어? 아니 재밌는데. 재밌어요? 잔디가 다 까질 것 같아. 와. 잔디가 다 까지. 아니야, 잔디 까지면 다시 나는 거야. 다시 나요? 응. 이게 나무가 얼마나 많은데 이걸 다 팬다고 그래. 이제 들어가야죠. 두개 폈으니까. 만만해 보. 아니 어떻게 쉽게 잘 패네? 응? 야, 나무를 쉽게 잘 팬다고. 응. 누구지? 지금 배드민턴 치라고 왔는데? 아유 잘하는데 어머 잘하네. 어머나 아빠와 아들. 아 많이 아주 장작을 잘 팹니다. 와. 아이고 잘하네. 와 쉽게 잘 패네 나무를. 나무를 패니까 재밌나봐. 언제까지 나무 팰 건데요? 잘 패네. 아 장작 잘 패네. 오빠가 지금 장작을 펴고 있어요.